저쪽에서 건너물 가는 게 제일 많았어요. 여기는 네일바이크가 가도 운행하는 곳이기 때문에 이거 네일바이크가 닿는 않는지 좌우도 확인한 다음 건너시면 돼요. 철도 건널목도 다 마찬가지로 좌우도 확인을 건너시면 되고요. 네일바이크 여기 자주 왔다 가기 때문에 얘는 좀 차단기 고장 나가지고 위로 뜬 상태고요. 고장이 나가지고 이렇게 차는데 잘 안 돼요. 빨리 대체에 치야 돼서 이거 누르면 차단기가 올라가는 상태입니다. 네일바이크가 다 통과함을 건너가지고요. 이렇게 하시면 돼요. 차단기가 이게 고장이 나가지고 그 한쪽엔 잘 안 돼요. 이렇게 있는 거요. 되겠어요? 이제 모래시계 공원 쪽을 네일바이크 찍어보겠습니다.